덕케이 건강좋다 시청자 여러분 안녕하세요. 아침마다 깨질 듯한 두통 때문에 힘드셨나요? 단순한 숙취나 피로가 아닐 수 있습니다. 이 증상이 지속된다면 당신도 모르는 사이에 심각한 질병을 겪고 있을 수 있어요. 아침 두통의 의외의 원인은 바로 수면 무호흡증입니다. 자는 동안 호흡이 멈추면 뇌에 산소 공급이 줄어들어 두통이 생길 수 있습니다. 특히 코골이가 심하거나 낮에 자주 졸린다면 의심해봐야 합니다. 옆으로 자는 습관을 들이거나 체중 감량을 시도해보세요. 증상이 심하다면 전문의와 상담하여 수면 다원 검사를 받아보는 것이 중요합니다. 아침 두통 이제 간과하지 마세요. 여러분의 건강을 지키는 덕케이 건강좋다였습니다.